물속에 자기 몸을 비춰본 사슴. 어느 상쾌한 아침, 사슴이 물을 마시러 옹달샘에 갔어요. 사슴은 기분 좋게 샘물을 꿀꺽꿀꺽 마셨지요. 아, 시원해. 그런데 사슴은 물을 마시다가 깜짝 놀랐어요. 물 속에 비친 자기 모습이 무척 멋있어 보였거든요. 특히 머리에 우뚝 솟은 뿔이 가장 화려해 보였어요. 사슴은 그만 자기 뿔에 반해버렸답니다. 내 뿔이 이렇게 아름답다니. 사슴은 아름다운 뿔을 모두에게 자랑하고 싶었어요. 그래서 날이 저물 때까지 숲속을 구석구석 돌아다니며 멋진 뿔을 뽐냈지요. 너무 돌아다녔더니 목이 마르네. 사슴은 다시 옹달샘으로 물을 마시러 갔어요. 사슴은 물을 마시다가 물속에 비친 자기 다리를 보았어요. 비쩍 마르고 볼품없어 보였어요. 사슴은 다리가 퍽 마음에 들지 않았지요. 어? 뿔은 아름다운데 다리는 너무 볼품없잖아. 사슴은 집으로 돌아가서 뿔은 폭신폭신 편안한 잔디 위에 두고 누웠어요. 그리고 다리는 울퉁불퉁 바위 위에 올려놓았지요. 뿔은 멋있으니까 가장 좋은 곳에 두어야 해. 하지만 다리는 못생겼으니까 아무렇게나 두어도 괜찮아. 다음 날 아침, 사슴은 다리를 쩔뚝쩔뚝 절며 옹달샘으로 갔어요. 울퉁불퉁한 바위 위에 올려놓고 잠을 자서 그런지 다리가 몹시 아팠거든요. 하지만 사슴은 물에 비친 자기 모습을 보고 방긋방긋 웃었어요. 내 뿔은 언제 봐도 아름답다니까. 그런데 바로 그때였어요. 으르렁! 굶주린 사자가 사슴을 확 덮치려 했어요. 사슴은 화들짝 놀라서 도망치기 시작했지요. 하지만 뛰면 뛸수록 다리가 뻐근하고 아팠어요. 이럴 줄 알았으면 어젯밤에 다리를 좋은 곳에 두고 잘걸. 사슴은 다리를 쩔뚝쩔뚝 절며 들판으로 도망쳤어요. 사자도 으르렁 울부짖으며 계속 쫓아왔지요. 이러다가 사자한테 잡힐 것 같아. 다시 숲으로 가야겠다. 사슴은 사자를 피해 숲으로 뛰어들었어요. 그런데 그만 뿔이 나뭇가지에 걸리고 말았지요. 사슴은 이리저리 몸을 비틀며 나뭇가지에서 뿔을 빼내려고 몸부림을 쳤어요. 하지만 그럴수록 뿔은 점점 더 나뭇가지에 엉켜들 뿐이었지요. 사슴은 뿔을 빼내려고 계속 힘을 주었어요. 그랬더니 뿔이 쑥 빠졌지요. 하지만
또다시 다른 나뭇가지에 뿔이 턱 걸리고 말았답니다. 지친 사슴은 그 자리에 풀썩 쓰러졌어요. 감히 도망을 쳐! 사자가 사슴에게 성큼성큼 화가 왔어요. 참, 어찌나 잘 달리던지 놓칠 뻔했는데 내 뿔 덕분에 널 잡았구나! 볼품없는 다리는 날 살려주었는데 자랑스러워하던 뿔은 날 죽게 하는구나. 사슴은 고개를 푹 숙이고 엉엉 울었답니다.